箴言第十九章第十七节，怜悯贫穷的，就是借给耶和华，他的善行耶和华必偿还。系咁，牧师啊，早前牧师都回答过一个问题，就系讲到关于去藉着观察去能够明白牧师你处事嘅动机啦，你内里嘅性格啦咁样。咁但系好多时候咧，人系好自然系唔懂得藉着观察嘅，即系就好似我哋以前细个翻学，啲同学绝大部分嘅学生都唔会识得观察个老师嘅，而系要个老师去监住啲学生，大家坐定定上堂去教佢嘅。大部分嘅人咧都唔会有一种嘅自动自觉咧去识得藉着观察嘅，因为好多时候咧就譬如好似以我自己为例咧，其实有阵时候我观察到。可能牧师你做某一啲或者做某一啲事情某一啲决策嘅时候呢，当然有啲我有机会可以问到呢，或者以前我根本冇机会问到啦。其实我系唔知道究竟嗰个观察我系观察得正唔正确。所以有时就会啊唔知咁样做系咪好呢，或者啊牧师咁样做系咪我有资格咁样做呢。咁其实当我哋去藉着观察，当然而家我哋知道牧师你嘅身份，当然咁多年嘅见证。但以往呢其实可能好多人系唔懂得，或者佢哋会有好多嘅犹豫喎。咁，譬如牧师你，你又点样能够藉着观察，可能出边好多以往嘅呢啲嘅先知啊，呢啲嘅传道人啊，去能够观察到佢哋真系做得啱嘅嘢，然后又能够去苦全清，去变成你自己嘅性格，而能够俾神用咧？嗱，其实如果以观察嚟讲咧，即系关于观察呢点，当然两个字代表咗我哋知道系乜嘢啦。但系当你做嘅时候咧，其实都有佢嘅缺点嘅。既然你问起咁，就我可以带出啦。尤其是我哋观察一班人嘅时候咧，其实我哋有两个可能性，一个咧就系 wrong way 嘅观察，一个系 own way 嘅观察。所以 wrong way 咧就系话你根本系完全嗰个做法唔系一个观察，你根本系一个误解嘅。即系越睇嗰人多，越多误解咁样。咁呢个好多人结咗婚之后就发现呢样嘢啦，系咪？即系夫妇嘅相处好多时系咪相处得多一定系和谐嘅咧？其实唔系，相处多更多误解。因为点解？因为嗰系 wrong way 嘛，系一个错嘅 way 去相处。所以观察要留意就系我哋根本可能用一个错嘅方式去观察。譬如举个例，好多时候我哋嘅父母都用错嘅方式去观察我哋噶，所以佢唔会接受我哋嘅信仰噶。我哋好多时同佢传唔到福音噶，系咪先？咁当然啦，我哋知道我哋信嘅系真嘅话，咁佢嘅一定系 wrong way 啊，系咪？佢冇观察过我哋咩？我唔了解我哋点生得出我哋咯，已经。所以有个 wrong way 系会系你观察白观察，所以好多人都观察唔到。第二个就系我哋 own way 啦。点解我哋 own way 咧？就系话我哋每个人都 focus on 唔同嘅嘢嘅。即系当你睇一个明星，你睇一个成功嘅人士，甚至一啲人睇 Ben Hin， 即系成千上百万人认识 Ben Hin 啦，系咪先？但系佢哋观察咗啲咩嘢出嚟啫？佢做咗啲咩嘢出嚟啫？是因为他们的 focus 是错的嘛，他们注目点就是错，他注目点是错的话呢，因为我们知道就是我们一讲真 focus 呢，那样东西一注目呢，他会夸大放大到一个阶段遮晒所有旁边的东西的。所以我们很多时候我们是用我们的 own way， 一用真我们的 own way 呢，我们就会 focus on 一个 wrong 的一个重点。而你是 wrong 的重点的话呢，那就出事了。那但是怎么摆脱wrong way 同埋 own way 呢个问题咧？吓，尤其是 own way 嘅话，一定系会用你嘅所谓品评嘅方式去聚焦，系一个离题嘅一个嘅地方，而导致你个观察唔可能达标嘅。吓，咁其实个 key 就系咩咧？个 key 就系你个观察嘅时候，究竟乜嘢去校正你个 focus， 乜嘢去 expire 咗你个 wrong way。这个先是最重要的，你观察的时候。这个就是圣经其实已经提了给我们的。不过我们不知道，我们下意识自然的，你会看到那些嚣桑啊，看那些西人那些，他自然看他的时候又不见我们立刻可以变成有第一个 momentum 出来。是不是不会说多了神的同在，没人听你的歌吗？你估大把一个聚会当中成万人啊，随时。但为什么不得？就是不得，是不是？他一生都没可能得，为什么呢？是不是？即是在这个过程当中，其实我们大家一起去见证着同一样东西。但是原来我们其实在这个过程当中呢，是大部分都是迷失，大部分都等于黑眼，大部分都不能够 get
冧佢咁樣嘅。好啦，咁而家講翻，咁乜嘢可以去解決咗 wrong way 同埋我哋 own way？ 其實就係你去觀察嘅時候咧，你尋找神咁先得，你先至唔會錯。你尋找佢嘅成功，你咪錯咯；你尋找佢嘅受歡迎，咪錯咯；你尋找佢嘅技術，都係一種 focus 嚟噶。佢個唱功係咪？佢個作歌嘅時候，佢嘅編曲。嗱，你諗下，我哋一個聚會，你都可以 focus 好多嘢。呢一隻歌出嚟聽，你都可以 focus 好多嘢。呢、这個就係好多時我咪 on way 啦，係咪？即係譬如好似你係學打鼓嘅，咁你可能拎只聖詩出嚟，你詩歌出嚟就特別留意 focus 咩 ？focus 嘅鼓幾多嘢啊？淨多得你難以想像啊，係咪？咁但係好啦，你 focus on 佢個鼓，咁你 get 到啲咩啫？係嘛？呢、这個就係嗰個問題啊嘛。你都係同人一齊 spend 翻五至十分鐘聽同一隻歌，但你根本 get 嘅嘢咧係根本完全唔同。你盡重複幾多次都係咁樣。個 key 就是你有冇辦法喺嗰個人身上去睇到神。嗱，千祈唔好諗住呢個好陌生啊！聖經一直都要你做呢樣嘢。你睇詩篇，邊一篇係神親自用佢嘅手指寫出嚟嘅？冇一節係佢嘅手指寫出嚟。箴言第十九章第十七節。怜悯贫穷的，就是借给耶和华，他的善行耶和华必偿还。雨照圣地，让我天心坦率之诚情真，就在殿里衷心献颂赞诗音，将我热切赤心献尽，抛开世务让你吸引，冲湿膊头诚恳，能寻着你只盼听着你声音，深信若能荣耀善美荣光彰显我心，我渴望尽你圣所里献敬拜献热心，情逢恶运带着诚恳，盼我知恩主你心，我渴望侍奉在殿中寻找主意导引，荣耀里全站着圣言光辉发咒灵隐。